একবার চাইয়া গো, ভাব লাগাইয়া পরাণ কাড়িলা। কিতা বা কটাই চাচা? অত আর্জেন্ট খবর দিলায়, কিতা বিষয়? ও হারামজাদার ফুয়া, খবর দিলাম করি, অখন বিয়ান সময় আইতে নি, বিয়ালে আইতে কইলাম। ও বা যাইরাম বা, কইতে মিলিয়া যাইগি, কিতা বিষয়? ধুর হারামজাদার ফুয়া, অখন মাতা যাইতো না, অনো একটু খাড়া, গোপনীয় বিষয় আছে, মাতমুনে। বুঝলাম না কটাই চাচা, ইনো তো তুমি আর আমি ছাড়া কেউ নাই, কইলাইতে পারো। এরে হুন, আমার বৌমার ফুয়া যাইরা নাই ওর বুঝছো নি? তারা গিয়ালে তোর লগে মাতমুনে, ইগু যদি থাকে ইনো, মাতলে ইগুর লগে বিশ্বাস নাই। কুন বেড়া লাগাইবো? গুলাম বাইচ্চা, ও বা, কুন গুলামর কথা কইরায়? তুমার গুলাম ফুয়াগুর কথা নি? হালার বেটা, সুযোগে গাইলটা দিলেই যায়। আমার তো উচিত আছিল না নি চাইরটা গাইল দিয়া ইগুর প্রতিশোধ নেওয়ার, বুঝছো নি? ও কইলা হবো। আব্বা, হ্যাঁ? আমরা যাইরাম গি। আমরা তো আর বাড়িত থাকতাম নায়। আপনার নিজর খেয়ালটা রাখবা। ঠিক আছে বৌমা, আমার নিজর খেয়াল আমি নিজেউ রাখমু, বুঝছো নি? আচ্ছা, তুমরা কদিন থাকবা? বাবা, বিয়ার বাদে তো হউর বাড়ি গিয়া থাক চুকছি না। ও হড়িয়ে কইরা কি আর তাইরও মন মন উঠিয়া করিবার যদি তাই বাপর বাড়ি যায়, তাইলে 15-20 দিন থাকতো। তাইলে মনে করো 15-20 দিন আমরা থাকমু। ই কিতা কও বা মনাই ভাই? অতদিন হউর বাড়ি থাকতায়, শরম করতো নায়? দূর বেটা এবলা, এই অতদিন কুনানো, মাত্র 20 দিন। আমি যখন বিয়া করি, আমার হউর বাড়ি পয়লা গিয়া রইছি 2 মাস, না নি? আমারে সাক্ষী বানাও কেনে বা, আমারে কেনে সাক্ষী বানাও, হ্যাঁ? আমি ই সময় আছলাম নি বা, বাটি মাত মাতরা, ছি, ছি, ছি। আল্লাহ মাবুদ, আমি কুন্তা বুঝি না। আব্বায় কিতা মাতরা, হকল মাতো কিতা তুমার ধরা লাগে নি? আমি তার ইয়ার তো, হুরুমান থাকি যে বন্ধুর লাখান তার লগে চলছি, ও তার লাগি আমার কুনু দাম দেয় না, তার কাছে আমার কুনু দাম নাই, আমার কথার কুনু মূল্য দেয় না। বেলকি বাজার যখন বেলকি শুরু অয়, তখন আমি মনাই মিয়ার ভিতরে তুফান শুরু অয়। কইছেন কেনে? কেনে? বেটায় নিশ্চিত কুনু অঘটন ঘটাইতা চাইরা। বুঝছো? তার লাগি ঘটক রমজান আলীরে বাড়িত আনছইন। ঘটক রমজান আলী, তুমি আমার বাড়িত কিতা কইছায়? আলমাসর ফুড়ির বিয়া গো মাই খাইল, বুঝছো নি? ও আমারে উকিল বাপ বানাইতো করি না নি, ও প্রস্তাব দেওয়াত আইছে। এক কাম করো, তুমরা যাওগি, আমি ইনো থাকা লাগবো। এরে, অইছে, আমরা কুন সময় বারইছি? আম্মারে কইছি আমরা রুয়ানা দিলাইছি, তাইন তো আমরার লাগি টেনশন করবা। খাড়া উঠি, বেটায় কিবান ভুলি গেছো। আমি যে বিজাংরা কটাই মিয়ার ছেলে, মনাই মিয়া উঙ্গা টিপিতলা, আমার আরো খান করে দিন নাম আছে। ওবা, বালায় বালায় স্বীকার করিলাও, হে কেনে আইলো, বুঝছি তুমি কইতা না। এ রমজান আলী, আমার ছাত্তিয়ে কিন্তু রে তোরে ইমান দিলাইবো, জেরা টানবো, তুই কইলা কিতার লাগি আমার বাড়িত আইছস, মতলব কিতা রে? আল্লার কসম মনাই ভাই, চাচায় খবর দিছইন না নি, অউ আমি আইছি। হায় রে হায়, একটা জিনিস বুঝলাম না মনাই, মানষর বাড়িত তো মানুষ আইতে পারে, না নি গো বৌমা? পারে তো, আপনে ইতা কিতা লাগাইলা? সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা বেগম, তুমি অখনো আনি তুমার হউররে, মানে আমার বাপরে চিনছো না। আমার বাপ বউত বড় বিচ্ছু। তাইন একটু আগে কিতা কইছইন আমরারে? যে রমজান আলী ইকানো আইছে, তাইন কেগুর উকিল বাপ অইতো প্রস্তাব লইয়া। আর রমজানে কিতা কইছে? তাইন বিজাংরা। তারে আনাইছইন, রায়বার খবর দিয়া আনাইছইন আমার বাড়ি। ওই, আব্বা, ইতা কিতা শুরু করছইন আর কিতা লাগাইলা? আমি হাঙ্গা হর্তা করি তারে আনাইছি, বুঝছো নি? এখন যে কইছি, শিকার আইছি খুশনি, এখন যাও, 2 মাস বাদে আইও, আইয়া নয়া মারে গরো পাইবা, কইলাম। শেষ, গাই গাড়াউনি চকাইত মুড়ু, বাড়ি মারি পয়েন্ট তুলু। হউর বাড়ি যাওয়া ক্যান্সেল। কেনে? কিতা অইছে? আমরা ওবায় বারইয়া যাইমু। আর ই বুড়া বেটা একলা ঘরো করবা কিতা জানো? নয়া বউ তুলিয়া বাড়িত আনিলিবা। ইলান বেটারে একলা ঘরো থইয়া যাওয়ার রিস্ক আছে, যাওয়া যাইতো না হউর বাড়ি অখন। এরে মনাই, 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 তুই কিতা বাবার সুখ চাস না নি? তুই তো বাবার লগে ওয়াদা করছিলে। কইলে বুলে, "বাবা, আমারে বিয়া করাইয়া দিলাও, এর বাদে বাদর কাম তুমি করিলিবা।" এখন সিরিয়ালো আমি খাড়া থাকতে, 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 বাবা মিস করে রইলে আমার সিরিয়াল আয় না কেনে। ওবা, ইলা যদি বাপ আর ফুয়ার কথা থাকে, তে তো তুমি চাচারে বিয়া করাইতায়। আমার গেছে কইন্যা রেডি। হ্যাঁ? কইন্যা রেডি? দেখি চাচারে। কি করবে? আমি তো ভাবছি আমার বাবা ইতা আমার লগে ইয়ার্কি কররা, ঢং কররা। ওয়াল্লা, কে জানে বেটা মন থাকি উঠিয়া কর। আর ই বয়সে যেন তান বিয়া করইন, মান সম্মান কিচ্ছু থাকবো নি? কেনে থাকতো না? ই বয়সে কিতা মানষে বিয়া করে না নি? হাজার হাজার মানষে বিয়া করে। ফটো কই বেটা রমজান আলী? দেখো চাইন বা, শুনা বেটায় যে একটা বেইজ্জতি শুরু করছইন। ফুয়ার বউ যে আছে সামনে, ইখান বেটার মনেও নাই, চকুতো লাগের না। ওবা, অখন যদি নাই তুমি বিয়া করো, তাইলে 2 দিন বাদে আইবো তুমার বতাই, এর বাদে তো আইবো আমারও বতাই। অখন ফুয়া কুনগু, নাতি কুনগু চিনবায় নি, কও চাইন রে বা। ছি, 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 কিতা লাগাইছো ইতা? তে কিতা কইতাম, কও চাইন, কিতা কইতাম? বেটার বিয়ার শখ উঠিছে। ইয়া মালিক, বাবা, ওই এলানার ঠেকানি ঠেকাইছো রে বাবা, নাইলে আসল রূপ দেখিলে অনে তুমার ফুয়ার। এই, হউর বাড়ি যাওয়া যাইতো না, হউর বাড়ি যাওয়া ক্যান্সেল। বুঝছস? বেটারে পর বাচ্চা দি রাখা লাগবে না, বুঝছো? বিয়া করে নিয়ে যাবি। তোমরা যেছা তা করো। এই, এই, তুই কিতা আমারে বিয়া করতে দিতে নায়? ইখান কিতা চ্যালেঞ্জ কররে? ওই, আমি তুমার লগে চ্যালেঞ্জ করলাম। দেখমু তুমি কিলান বিয়া করো, বুড়া বয়সো আমার মান সম্মান মারতা ওরে খাড়া অইছো। কিতা? আমি বিয়া করমু, বিয়া করিয়া দেখাই। তোমার বাপর ঘর। ইগু আর অইবো নি কেনে? আমি ওবা চাও রে বাবা। আমি যদি বাড়ি যদি দেখি কুনু বেটি লইয়া উঠছো, আল্লার কসম, কিয়ামত ঘটাইলিমু, আমি আমার বাপর ঘর অইয়াও গেলাম। দেখরায় নি? এ রমজান আলী, কইরা দেখ, কইরা দেখ, কইরা দেখ, কটাই মিয়ায় বিয়া করবা। খাড়াও, খাড়াও। দুর্বল আড্ডি, দুর্বল আড্ডি, আল্লাহ রে, আমার বউরা নাই, আমারে মারলে, আমার বউরা নাই, তা করে। আল্লাহ মারলে। আমার বাড়িত গিয়া আমার মাইজির লগে ডিস্টার্ব করছ কেনে? ও পুত, ও বাবাজি, কিতার লাগি আমি মুরব্বি বেটারে ইয়াবা না ইটা দি সই করি করি মাররে? আমারে ডুবি পাইছত না, আরো পাইছত। আমি অলমির জরি তুকানিত গেছি তুমরার বাড়ি। আল্লাহ কসম রে পুত, তোর মার লগে আমার কিনি দেখা অইছে না। দেখা অইছে না তে কিতা অইছে? দেখা অইছে না তে কিতা অইছে? তুই আমার মার ঘরে দিকে উকি ঝুঁকি দিতে। ও পুত, আল্লাহর দুয়াই, তোরা দুই বড়ি বালা তুই শয়তানের সাথে, শয়তানের সাথে, ইটার লগে শয়তান থাকে, মাই মুরব্বি অকলে কইছে, তোর মার লগে আমার কিনি দেখা সাক্ষাৎ অইছে না রে পুত, বাবা, বাবা, আমার বাবা। আজকে পুরে, পুরে কেন? বাবা, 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 আল্লাহর বুয়া, বাড়ি মারি। শান্ত, শান্ত। কাকু, কুনানো গিয়া হামাইছলায়? আফজলর মার ঘরো নি? দূর বেটা, উঙ্গা উপাসি হকুন কুনানো। তুই অগুর লগে আঙ্গুল মাররে। আমার কিতা ইতা খাইছলত রইছে নি? একে একে তিন বিয়া করছি, তিনগু মরি গেলা। আর বিয়া করতাম নায়। ও মাই গো, ভিতরি মাইর মারে। আল্লাহর বুয়া, আমি কইলাম যখন আর বিয়া করতাম নায়। ও জিনেরি, বিয়া করতাম নায়। টানতে পারে কেনে দাদা, বুড়ার বুড়া কাটিলিমু। এনে কামারে তেলে ভাই তুমি। আফজল, আফজল। বেয়াদবি কইরো না, ভাই না আইছি। ওই রে পুত, ও কিতারে বুঝা, আল্লাহর আল্লাহ নফুসত, জাগা বে জাগা বুঝে না, আল্লাহর বুয়া কামড়াইলাই, তুরার লাগি আরতি লুকেট ফালাইয়া, অত আবার আদলা, ওই দেখলা, এটেম করি মারের আমার উপরে দি। তুমিও রে বা কাকু, কিতার লাগি তারার বাড়ি ডেইলি ডেইলি যাও, কও চাই আমারে, একদিন ছাগল তুকানিত, একদিন মুরগি তুকানিত, আচ্ছা কও চাই আমারে, আইজ কিতার লাগি গেছো? শয়তান বুড়া, শয়তান বুড়া। আজকে বুলে গেছিল অলমির জরি তুকানি। এ আল্লাহর ফুয়া, আমার অলমি নাইনি। আমার আস্তা শরীলে গতর গতর করে। খানিত বইলে খাইতাম পারি না, শরীলরে লইয়া আটতাম পারি না। এর বাদে আমার মুত পাঁচ টেকি ট্যাঙ্কর লাখান অইল দিয়া। অত না নিরে মতই। কাকু, একটা কথা কই রে ফুত, বেজার অইও না তুমি। অত বেমার আজার লইয়া মানষর বাইরে বাইরে গিয়া যেন ফিল্ডিং মারো। আচ্ছা, অউ শক্তি তুমার কুন জাগাত তনে আয় আমারে কওছাইন বাজান? ঠিক কইছো মিতুই ভাই, বুড়ার খাইছলত বালা নায়। একবারে খাইছলত বালা নায়, বুলে খাইতে পারি না, অলমি বুলে অইগেছে। তুমি ওরে, তুমি ওরে, বুড়ার কথা খাইছি দে, কপাল বরাবর কি ফুর করলি মিঠা মারি। ও মতই, ওই মতই, ও পাগলা কিতা কিতা রে সামলা। না, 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 না। আচ্ছা, আফজল, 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 আফজল। মুরব্বি মানুষ, বুঝছো নি? বউত তো অইছে, বউত তো অইছে বা। আটো, আটো। আচ্ছা, নানি। হ্যাঁ। একটা, একটা খেয়ে দিই। এ বেটা, এই, আমার বউরা নাই। আমারে বিটলে আমার তোমারও খাইছলত খারাপ রে বাবা, বুঝছো নি? মরার সময় আইছে। নেগি রে বা, নেগি রে বা। আরে, নিয়ে আর তারে। আফজল, তার কথা না। আরে ফিরিত রে, ফিরিত করছে যেজন জানে সেজন, ফিরিতের কি বেদনা, সখী তোরা প্রেম করিও না, ফিরিত বালা না, সখী তোরা প্রেম করিও না। তো জানি করে তুই জানতে খাইনি। কাল বেড়ে কুত্তা, কুত্তা রেখে জামা দিবি, কি কুত্তা নাই? হালার ঘর, হালার ঘর, হালার দৌড়াই রে, কি কারে রে, রে দেখবে? দুই দিন পরে বাপ ডাক পায় বালা। আফজল, বউত তো দিছো বেটারে, আর কামড়া দেওয়া। বেটা শান্তি করে যাওগি যাক। না, শান্তি করে যাওয়া দিলি, ভিতরে যাই তানি। বুঝছি তো ভাই। ও বিয়াইন, বিয়াইন, ও বিয়াইন, করো নি। কে? ও ভাই, বাড়ি গেছে ডাকতে। আসসালামু আলাইকুম বিয়াইন। ওয়ালাইকুম আসসালাম। আপনে দেখি একলা, ফুড়ি দামান কই? এরে আর কইও না, হারামজাদার ফুয়ারে কইলাম আমার বউগু লইয়া তুই যাগি একবার। হে আইলো না, আমার কথা হুনলো না, আমি কইলাম আমার বিয়াইন, আমি এখন যে দেখিয়া যাইগি। তো কিতা কররায় তুই? আমি বালা আছি বিয়াই, আল্লার রহমতে। তারা কেনে আইলা না? কইতাম পারলাম না গো বইন। জামাই বউ মনে হয় দেইখা দরবার করছে। আইবো নে অন্য দিন। ও আচ্ছা বিয়াই, তে আউকা আপনে ঘরো আউকা। না, বইতাম নায় গো বইন। আচ্ছা, তো ফুড়ির দামান্দর লাগি কিতা রানলাইছে? ও বিয়াই, ঘরো আইয়া বউক্কা। বইলে না দেখতা দামান্দর লাগি কিতা রান্ধিছি। আর আপনেও খাইয়া যাইবা নে। খাড়া বে, খাড়া, খাড়া। উবা দেখি। মন্তাজরে কত কষ্ট করি তুই বাগাই দিলে। এখন বুইড়া কটাই থাকি আইছে। দূর, ই বেটা আমার তাল অইবে, আমার আফানি গো। এখন দেখবে নে, বেটায় তোর মারে লইয়া দিবো ঘরো দৌড়। কিতা করতে? খাড়াইয়া দেখতে নি বেটায় অনো কিতা করে। খাড়াও বন্ধু, খাড়াও। টেকনিক খাটাইয়া দেখি বেটায় কেনে কিতা করে। হায় রে হায়, হায় রে হায়, হায় রে হায়। আগে যদি খেয়াল করতাম তো খাইয়া আইলাম না অনে। আমি তো গোপন খাইয়া আইছি, বুঝছো নি? তোর মা বেটা খারাপ। জোয়ান বেটারে একলা ঘরো নেওয়ার দরকারটা কিতা আমারে বুঝা চাইন তুই বালা করি। দূর ফিরে, দূর ফিরে, কারে কইরে জোয়ান? বেটা আস্তা বুড়া বে, আটা সময় নাই হলে মুরগি মুরগি লাগান বাল্লা করে ফুটা দা। এক কাপ চা অন্তপক্ষে খাইয়া যাউক্কা, না খাইয়া যাইবা কিলা? নয়া কুটুম আপনে। ও আফজল, আর দেরি করা যাইতো নায় রে ভাই, এই বুইড়াটা শয়তানটা ঘরে ঢুকি যাবে। চলো। কত করি কইরা যখন, ও বিয়াই, আমার ফুয়া তো, হায় রে হায়। তোমার ফুয়া তো বুঝছি, অত জোরে চিক মারলো কেনে? আমার কইলজা জাগাত নাই। আহা বিয়াই, রাগ করো কেনে? ই আমার ফুয়ার বন্ধু, সব সময় আয়। ওই বা বিয়াই, ই আমার খেলার সাথী। ওই, ওই। আসি উঠে গেছে। তালই, তালই, তোর মার বিয়াই। ওই, ওই, তালই, তালই, তোর মার বিয়াই। নানি বা কটাইছা? হায় রে হায়, ও বিয়াই। মাল এগু ডেলিভারি দিলায়, যখন বালা এগু দিলায় না কেনে? ইনো থাকতাম না, মাথায় কাম করের না। ও বিয়াই, বিয়াই। বা বিয়াই, বিয়াই, ও বাবা। এ বুড়ো, এ বুড়ো, তোর বিয়াই নায়। কি? তালই, তোর তালই। ও সাথী আম্মা, আজকু নু সুমনা আর মনাই আওয়ার কথা আছিল, আইলো না নি তারা? ও মাইজি, আমার নিয়ে দিলে ভাই না, আমার কথা, তুই তারে দিকে আইলো না, কিতা কইছো? আমি কুনতা জানি না রে বাবা, ইতা ফোন দিলে বুঝমু নে। তুই আগে মতইরে লইয়া ঘরো আয়, আইয়া আগে খা। মা জননী, মা জননী, চিন্তা করিও না। মনাইর লগে দেখা অইলে মুই কইমু নে, "ওবা, অত খাওয়া টাওয়া তুমি ইয়া খাইলায় না, তুমার খাওয়া আমরা খাইছি।" আটো। ওই, তুমারে ধরে আমি খাইতে পারি। আমার কিসমত, কিসমতের রাজা আমি। ওবা, বিচারও নাই দিলাম, এ মানলো না। আচ্ছা, মানছে না তো। মেম্বার সাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, মনাই। ভালা আছইন? ও, আছি ভালা। তুমার কিতা খবর? কিতা অইছে? মেম্বার সাব, কিতা আর অইতো? বিটিভির ইংরেজি সংবাদ। দুই চাইরজন মানষে তুমি বুঝো, বাকি মানষে বুঝি না, খালি দেখিয়াউ যায়। কথার লগর কথা অইলো মেম্বার সাব, আমার যে বাবা, আমার বাবার তো দেখা যায় আপনার লগে ভালা একটা সম্পর্ক। আমার বাবারে আনি আপনে রাস্তাঘাটে পাইলে একটু বুঝাইন যে। চাচারে বুঝাইতাম? কিতা বুঝাইতাম? কুন লাইনে বুঝাইতাম? একটু বুঝাইয়া কও আমারে। মেম্বার সাব, কিতা কইতাম আর কিতা মাততাম, চেয়ারম্যান আনি আমার মাথায় হ্যাং মারিছে। 24 ঘন্টা আমার মাথাত বেদনা করে। কথার লগর কথা অইছে কি, আপনারা সবে জানইন, কয়েকদিন আগে আমি বিয়া করছি, আপনারাও গিয়া বিয়া টিয়া খাইছইন। অখন পর্যন্ত আমার বউর আতর মেহেন্দির রং গেছে না। অখন নু আমার ঘরো আরোকজন উছলি গেছইন বিয়া করতা। আমার বাবায় উঠিয়া তাইন বুলে বিয়া করতা। অখন কউক্কা চাইন, ই মুখ আমি আর দেখাইতে পারমু না, গাঁও দেশর মানুষরে, তাইন যদি বিয়া করে নিবো অবশ্য। কেনে বাবাই? তাইন যদি বউ পালতা পারইন, তে বিয়া করইন না, সমস্যা কিতা? ইটা তো আর গুনার কাম নায়। কিতা যে মাতলা রে বাবাই, নাছ অইলো পানিয়ে, নাছ অইলো আগ্নিয়ে। মেম্বার সাব, হুনলা নি মাত বেবাটর এখান? হুনো এখান কথা কই, আমার বাবার অখন যে বয়স, তাইন অখন নিয়মে আল্লাহ আল্লাহ করতা। আর 2 দিন বাদে আমার লেদা উদ্দা অইতো, বতাই উতাই অইতো। অতারে কুলো লইতা, কাকো লইতা, একটু বড় অইলে অতারে লইয়া যাইতা, দোকানো নিয়া মজা খাওয়াইতা, স্কুলো লইয়া যাইতা। তাইন যদি বিয়া করইন, তে অইবো? হুন মনাই, প্রতিটা মানুষর একজন জীবনসঙ্গীর দরকার আছে, বিশেষ করি বয়স্ক মানুষর। তুই থাকবে তোর সংসার লইয়া, বেটা বাঁচতা কারে লইয়া? মেম্বার সাব, দুঃখ কইয়া মনাই মিয়া বিলকুল শান্তি পাইলা না তুমার গেছে। শান্তি পাইবা কিলান? তুমি তো আর আমার লগর বন্ধু নায়, তুমি তো অইলায় গি আমার বাবার খাতিরর মানুষ, বুঝছো? অতার লাগি বাবার পক্ষে টানিয়া মাতরায়। হুনউক্কা মেম্বার সাব, আমি মনাই মিয়া বাঁচিয়া থাকতে আমার বাপে সেকেন্ড বউ বাড়িত আনতা পারতা নায়। এ পাগল হুন, তাইন বিয়া করার যথেষ্ট যুক্তি আছে। আমার গেছে লাগের তুই পাগলামি করতে, পাগল তাইন নায়। মেম্বার সাব, আপনার গেছ থাকি ইতা কথা আমি আশা করছি না। আপনে নৌকার বইটা বাটিওলে না মারিয়া উল্টা মাররা, হ্যাঁ? আমিও আইলাম আপনার গেছে, আপনারে পাইয়া যেহেতু আমার দুঃখ আনতা কইলাম, আপনে নিয়মে আমার বাবারে বুঝাইতা। অখন দেখা যায় আপনে আমারে বুঝানিত লাগি গেছইন, হ্যাঁ? ওবা, তুমিও তো মেম্বাররে কম বুঝাইরা না, অইলে উল্টা বুঝাইরা। সেফটার বাচ্চা মাতের কিতা বে, হ্যাঁ? এবারে কম মাত, মেম্বারর লগে থাকিয়া গাছর গুটা মনো করিস না নিজরে। মেম্বার সাব, আমি তো আপনারারে কুনু সময় বুঝাইতা পারতাম না, কিন্তু আমার বাবারে কে বা কারা বিয়ার বুদ্ধি দিয়া দিছইন বেটার মাথা তারাইয়া। আমি যদি এনতানরে যদি পাইলাই আর বুঝিলাই, তাইলে খবর আছে, খুব ভয়াবহ খবর অইবো। গাঁওত আরোকটা কিয়ামত ঘটি যিবো, মনো রাখবা। ও মনাই, হুমকি দিয়া লাভ নাই। এ গাঁওত সবরই অধিকার সমান। বেটা যদি বিয়া করার লাগি আমার গেছে আইন, আমি মেম্বার হিসাবে তানরে সহযোগিতা করমু। আর মেম্বার যেন লগে থাকবা, ইনো তো তান লগে আমরা গাঁওর যুব সমাজ লগে থাকমু। মনাই, পাগলামি করিস না। বেটার কাম বেটারে করতে দে। যাইগি আমরা। আবা। যা রে সেফটার বাচ্চা, খালি মেম্বারর লগে, বুঝছস না, আইজকু শাস্তি তোর ফিরসালো ভাঙ্গিলাম। যুব সমাজ করিয়া লগে থাকতো, দেখমু, দেখমু কে বা কারা আমার বাপরে বিয়া দিরা। তুমরা বুঝরায় না রে, 2 দিন বাদে আমার বতাই অইবো, এর মাঝে যদি বাবায় বিয়া করইন, তা নই। মেডিকেল লইয়া গেলে আমি কেমনে কইমু আমার বুড়া বাপর বতাই অইছে? ইটা শরমর বিষয় না নি রে, ইটা শরমর বিষয়। না, বিয়া করবার দিতাম না বেটারে। দরকার লাগে মরি যিমু, মরি যিমু। বেটা, আমরা বাড়ি যাই। ও রমজান আলী ড্রাইভার, ও ভাই লাগাও ব্যাক গিয়ার, আমারে দেখিয়া দৌড় মারলা এখানে। ও বা বিয়া কামলা কটাইচ্ছা, মনাইয়ে কইছে না নি, তুমারে কইন্যা দেখিয়া দিলে আমার 40 আকাব আইবো। আর আমার বিয়া না মাতিয়া দিলে তুমার 3 দিনর শিন্নি করমু, গরু দিয়া, কনফার্ম। ও কটাইচ্ছা, আমারে মাফ করি দেওয়া যায় না নি রে বা চাচা? আমি ঘটকালি ছাড়ি দিমু রে বা চাচা। না রে বাবা, ই তো নাই আমার নাই, তোরে যে মাফ করি আইতাম। এরে হুনো, ঘটকালি যুদি ছাড়ি দিতে অয়, তে আমারটা করাইয়া এরপরে তুমি যখন কইন্যা পাইছস নি? বুঝলাম না, ও কটাই ভাই, ফুয়ানু বিয়া করাইলায়, তে কইন্যা কার লাগি তুকাও? বাবা রে, ভাই রে, কিতা করতাম জানে, এখন নিজে নিজে গলাত ফাঁস লাগিয়া মরি, কিতা বুঝলাম, কিতা এত ইয়াত হারাই। আচ্ছা রে মন্তাজ আলী, আমারে তোর চকুত কিতা মানুষ লাগে না নি? এখনো তো বেটা হাড়ি আর চুড়ি ফিনছি না। ইয়া মালিক, ফাকতে ফাকতে মাটু গই গেছে, ও কটাই ভাই, তুমি বিয়া করতায় নি? রমজান আলী, রমজান আলী, অগুর তুতার মাঝে দুইটা থাবা দে, মুখে আনতার অটো অই গেছে। না, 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 মারতাম না, ওই যে চুপ, চুপ। ও মন্তাইচ্ছা, খবর হাছা, অখনকুর দামান আমরার কটাই চাচা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ও কটাই ভাই, ইয়া মালিক, এদিন নি তুমার ফুয়া বিয়া করাইলা বা, তুমি অখন কি জাত মাত মাতইতায়? ও মন্তাজ আলী, একলা একলা তো ভাইয়ে 10টা বছর কাটাইলাম, আর কতদিন একলা থাকতাম? এরকম বাইরে গো কইনা দেখিয়া দে। ওবা, অউ দায়িত্বখান তুমি নেওগি। আমি মাতো হামাইলে রে ওবা, উপায় নাই। কে? আমি নি? শাকালাকা বুম বুম না রে বাবা, যে মনাই দয়া চউখে দেখতে পারে না আমারে, আর ইতা যুদি হুনে, জারইল গাছর লগে বান্ধিয়া মারবো, লুঙ্গি খুলিয়া বাদাম দিবো, আমার 14 গুষ্টির মাঝে কুনু গুড়াইবার নাই। রমজান আলী, বিয়ার দায়িত্ব অনলি ফর you তুমার, বুঝছো নি? আর হে থাকবো সাক্ষী, বিয়ার কাম যুদি আটাইতে অয়, তে তুমি আটাইয়া দেও আমারে। আল্লাহ কা বাস্তে, আল্লাহ কা বাস্তে আমারে মাফ করো ভাই, আমি আই। এ রে, খাড়াও, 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 বাকির কথা বা করতাম অইবো। টেকা যে 5000 নিলায় বা হাল্লা, ইগুন তোর খবর এই, হুন রমজান আলী, কটাই ভাইর ই যে বয়স নানি, হাঙ্গা আরে দোকান করতা পারবা, ফার্মেসি থাকি বালা মলম মাখরা হে জানি। সেট মারতে বুঝছস নি? তুই কইন্যা যুদি মিলাইতে না পারস, আমারে কইস। ও তো ইলা সিফাত পড়িয়া রাজি। তুমি দেখো রে বাবা কইন্যা। ও, সোনামণি, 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 বুঝছো না, বুঝছো না, বুঝছো না, এরে না। তুমি ইলা নিমচা ঘটক আর অইলো বুড়া ঘটক। দুইও হালায় আমারে নানি এক সপ্তাহর ভিতরে কইন্যা মিলাইয়া দিবা, নাইলে খুব অসুবিধা অইবো। কে কত খাইছো আমি টানিয়া বার করিলিমু কইলাম। কুনু সমস্যা নাই কটাই ভাই, তুমি গভীর মানে যাইতায় পারো, আমি এক সপ্তাহর ভিতরে কইন্যা দেখরাম। হ্যাঁ, গুড, গুড। অউ তো সুন্দর একটা কথা কইছো, ময়নার বাইচ্চা লাখানে কয়জনে যাইরাম। আচ্ছা, আচ্ছা। বিয়ার সাজনি সাজো কটাই রে। গভীর, গভীর মানে যাও, যাও। ওবা, গভীর নায়, গোয়িং। আচ্ছা, যে বেটাগিরি দেখাইলায় বেটার লগে, আর বেটায় টেকা খুজতে দেখি বাইল দিলাইলে, বিষয় কিতা? ওরে বেটা, টেকা থাকলে না দিতাম। অনে বড় বড় মাত মাতলে দেখরায় নি, আমারে যাইতে দিল না অনে। এক কাম কর, তুই কইন্যা দেখ, আমি তোর ঘরে ঘরে রাজি যাইরাম বুঝা। আসসালামু আলাইকুম। ওবা, এ, পরে কইয়া আছে মানে কিতা? ইখান কইয়া তো আমার বিপদ লাগি না। আমার লগে না বেটা। ওবা, যেটা করি এক লগে করবো বা। এরে, হুনরায়? আম্মায় কল দিছলা। কিতা কইরা কল দিয়া? আব্বা গেছলা আমরার বাড়ি। তাইন হনো কইয়া আইছইন, আমরা দুইওজনে দরবার করি গেছি না। আমি কইছি, ইতা কুন্তা নায়, তানর একটু শরীর খারাপ, অতার লাগি গেছি না। অতার লাগিউ তো গো ধন আমি কই, আমার বউ বড় আকলদার এক মানুষ, বুঝছো? এরে, তুমি বও, আমি আইরাম বারে থাকি। খাড়াও, অউ তো তুমি যাইরায় গিয়া আব্বার লগে দরবার করা। না, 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 দরবার নায়। বুড়া বেটারে গিয়া জিকাই আই, তাইন মিছা মাতা শুরু করলা কুন দিন থাকি? পারে না রে গো, অশান্তি করিও না। মুরব্বি মানুষ, এক কথা কইলিছইন, বুঝছইন না। তুমি আর পক্ষ টানিয়া মাতিও না। আমার মান ইজ্জত সবতা আস্তা গাঁওত তাইন আটিয়া আর উঠিয়া কইরা, তার লাগি বুলে কইনা দেখতা। তাইন হেঙ্গা করতা, তান হেঙ্গার শখ উঠিছে, হেঙ্গার শখ উঠিছে। এক কাম করো, আব্বারে নানি একটা বিয়া করাইলাও, তো তাইন নানি আর অশান্তি করতা নায়। কিতা যে কইলায়, সাবিনা বেগম আবিদা আক্তার সুমনা, কুন বিবেকে, তুমার বিবেকখানটা কুন কুদইর মাছ, উন্দারর লাকড়ির চিপাত তুই অউ কথা আন্দা কইলায়? অউ বুড়া বেটারে যদি অউ বয়সে আমি বিয়া করাই, তে আমার মান সম্মান থাকবো? আমার কুনু কিছু থাকবো? আমি গাঁওত মুখ দেখাইতাম পারমু? তুমি আমারে কওছাইন, মানুষে উঠিয়া কইবো, "কিতারে মনাই, তোর বাপে তোরে বিয়া করাইতে না করাইতে, বেটারও শখ উঠি গেছে, বেটায়ও তার বিয়া করতে।" ছি রে সোনা, ইলা কিলা মাতো তুমি, বেহায়ার লাখান? জ্বালায় মাতরাম, জান জ্বলিয়া আংরা চকাইত মুরো গাই কাড়াও। অখন তুমিও কও চাইন, আমার বাপে যুদি নানি অখন এই বয়সো তাইন বিয়া করইন, 2 দিন বাদে আমার অইবো বতাই, তান অইযিবো বতাই। অখন বাবায় আমার বতাই লইতা না, আমি তান বতাই লইতাম, কও চাইন, ইটা একটা বেইজ্জতি নায়? আল্লাহ, বুঝছি তো, একটু চউখ লজ্জা লাগবো, কিন্তু তানর বিয়া করা তো নাজাইজ নায়। হুনো রে গো, লাম্বা লাম্বা বাওয়ালি মাত মাতিও না, বুঝছো? মাইজি মরার প্রায় 10 বছর অইছে। যখন মাইজি দুনিয়াত থাকি গেলাগি, তখন আমি এতিম অসহায়। খালি এক বাপ ঘরো, আর আমি একলা ঘরো, সারাটা ঘর খালি আছি। এতটুকু উঠিয়া আমি তানরে কইছি, "ও বাবা, বিয়া আরোখান করিলাও রে বাবা, বিয়া আরোখান করিলাও।" বেটায় কয়, "না, না রে মনাই, আমি বিয়া করতাম না।" কত বুঝাইয়া কইছি, এর বাদে বেটায় বিয়া করছে না। বেটায় উঠিয়া কয়, "মাইজির স্মৃতি বুলে ভুলতে পারে না।" উঙ্গা বেলকি বাজর বেলকি বাজ, তিরো লকটইয়া টানতে তুই বিয়ার বাদে শাস্তি অইবো। এতটুকু বিয়া করলা না, বিয়া করে তোর পাগল অইগেছে বেটা, আগেরই ফুয়া। এরে, আমি তো দেখরাম দুইজন পাগল অইগেছো। তুমি পাগল অইগেছো তুমার বাপরে বিয়া করাইতায় নায়, আর আমার হউর পাগল অইগেছইন বিয়া করতা। বউ, যেহেতু পাগল অইগেছি, তাইলে আমি দেখমু আমার বাপে কারে বিয়া করইন, কার ফুড়ি বিয়া করইন, আর কুন জাগাত গিয়া তাইন কইনা দেখইন, বুঝছো? এরে, চিল্লা চিল্লি করিও না, বুঝছো নি? গাঁওর মানষে হুনলে খারাপ কইবো, তুমারেও খারাপ কইবো, আব্বারেও খারাপ কইবো। যাও করো নানি, আস্তে আস্তে করো। তাইন তো আমার জানা মতে দুই জাগাত কইনা দেখলা। আমি করছি কিতা জানো নি? আগলোস গিয়া ই জাগাত নিরবিন ইঞ্জেকশন মারিয়া ওরে টাটা ফালাইছি। শেষ। কইনা ক্যান্সেল, আর বিয়া দিছইন না এরা তান। অউ তো অইছে। যুদি বিয়া করাইবার নিয়ত থাকে না, তাইলে অলা চুপে চুপে বিয়া ভাঙ্গি দিবা। তাইলে নানি তাইন হেরান অইয়া আর বিয়া করতা না। ও অখানউ করতে অইবো, অখানউ করতে অইবো। ইয়াল্লা, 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 আমার বাপর একবারে কাণ্ড জ্ঞান আকল কিচ্ছু নাই। আমি একটা যদি চিন্তা করি পাই না, ই বয়সে বিয়া করি, তাইন কিতা করতা, কিতা করতা তাইন? কইলাম তো তুমারে আস্তে আস্তে মাততায়, মানষে হুনলে খারাপ কইবো। ইয়া মালিক, দেখো সানি ব্ল্যাক। এ কইবে, ইয়াল্লা, তুই আর বাসি না। তুই আর বাসি না, এক যন্ত্রণা, এমনেউ তারা উঠিয়া কয়। আমি প্রতিদিন তারার বাড়িত আইয়া বেটিন দেখা। বেটিন দেখাত আইয়া প্রতিদিন তারা কয়, আর তোর এলা নানি এক দুই চাললেও আইয়া চাবানার বাড়ি। মন্তাজ ভাই, হ্যাঁ? ইনো বইয়া তুমি একলা একলা কার লগে কিতা মাতো? কি? কার লগে একলা একলা মাততাম? আচ্ছা বকরি, ও ছাগল লাগু, চাললেও আইয়া চাবানার বাড়ি, মানষে দেখলে বাদ পাইবো না নি, ইটা কইবো, প্রতিদিন ই বাড়ি কিতা, আমার বকরিয়ে বুঝে না, আইয়া ও বাড়ি, তুমি বালা আছো নি? বকরিয়ে বুঝে না, ইখান বুঝলাম, তুমি তো বুঝিয়া আইছো। আচ্ছা মন্তাজ ভাই, বালা আছো নি? দেখা অইলে জিগাও আমায় বালা আছো নি, আমার সোনার ময়না গো, বালা থাকতে দিছো নি। বালা থাকতে তুমি দিলায় নি? হ্যাঁ? তুমি বকরি তুকানিত আইছো, বাইতি, বাইতি, বাইতি। হ্যাঁ? বকরি তুকানিত আইছো না নি? উঙ্গা বুড়ার বুড়া লইছা, লইছা কুনানো? দূর আল্লাহ, আল্লাহ, দূর আল্লাহ, আল্লাহ, বকিস না। তুমরা এক দুই কাহিনী বুঝার আগে আন্তাজি মানষরে বেইজ্জত করো। আমি মুরব্বি, তোর বাপর সমান আল্লাহর বুয়া। তুমরা দেখলেও কও আইছি তুমরার বাড়ি। আমি আমার ছাগল তুকানিত আইছি রে। ও বা বেটা, তুই চুপ কর। আচ্ছা, অত বেহায়া কেনে তুমি? আমরা তো খবর লইছি, তুমার তো ছাগল উগল কুন্তাউ নাই। মাইজি গো, খালি বেহায়া নায়। কত বড় কালফুরা, কত বড় কালফুরার ঘরর কালফুরা। কত দৌড়ানি দৌড়াইলাম, গাইল্লাইলাম, গাইল্লাইলাম, কামড়াইলাম, তারপরে বেহায়া লাগানো না আইও। বেহায়ার ঘরর বেহায়া, লইছার ঘরর লইছা কুনানো। এ বেটা, সুন্দর করি মাত, আমি তোর বাপর লাখান, মাইন্ডিও লেম্বু। মাই গো, সোনার মাই, দেখা যায় নি? কি ফতর ফতর করি ইংলিশ মারে। মাইজি গো, ইলা করলে অইতো না। বেটার অন্তর নানি ওলা খুলি গেছে তুমার লাগি। তুমরা আমি তা লই আই। দেখিও ভাবি, তুমার সামনে আমার প্রত্যক্ষ তুমার ফুয়া কিলা মাতে। মন্তাজ ভাই, আমার ফুয়ায় যখন ইলা মাতে, তে বকরির উছিলায় কিতা লাগি তুমি প্রত্যেক দিন আমার বাড়িত আও? তুমরা মাইজি, ওকে ধরো। কিতা রে? আমি তা লই আই। এ, বুড়া, দেখ, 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 কি রে, বুড়া, আমি মুরব্বি। এ, পঞ্চায়েতে বিচার দিলে অন্যায় যাইবে। মন্তাজ ভাই, মন্তাজ ভাই, আমার কথা হুনো। আমার ফুয়ায় যখন তুমারে সহ্য করতে পারে না, কিতা লাগি তুমি ঢং না, পেটো নাই তো বুঝছি ভাই, ফুয়া তো বড় অই যায়। মাইজি, দেখ, কই যা? ও, আল্লাহ, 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 আল্লাহ। আইছে, আইছে। আর আইছে, মানে, দিল হইছে না, তোর গরু আরে এনে হলো, ওলা কাটমু। ওলা বেঙ্গন না লাগা দিন, দেখা। আর আইছে না, আমি বুঝাই যাবো। তা আমি আবার আগে তুমি জানো না। আমি কিন্তু বুঝি না। লেমন পুরি কি? আইছে মন্তাজ আলী, তোর কাটমু। খালা বেঙ্গন লাগা কাটমু তোর। আমি সাজাবো তোমারে আমার মনের মতো করে। সাথী হয়ে এসো যদি। আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম, কিতা খবর? খবর তো চাচা আপনার গেছে। হ্যাঁ। হুনরাম বুলে শাদি মুবারক আরোখান অইতো। আচ্ছা, আচ্ছা, হুনা তো তুমাতার ঠিক আছে, কিন্তু আমি কটাই মিয়া তো তুমাতারে দাওয়াত দিলাম না। মেম্বার, তুমি হুনলায় কই থাকি? ওবা, আমরারে তো মনাইয়ে কইছে, কিন্তু দেখলাম তুমার ফুয়া তো রাজি নায় বিয়াত। কিতা কইলে, কিতা কইলে? এটা হুনো, আমার হালার বেটা যুদি রাজি না অইন, আমারে মুলা অইলে বুঝছো নি? আমি আমার বিয়া করমু, খালি কইনা মিলাইলাই দেখবায় নি। হুনো কটাই চাচা, তুমি বিয়া করো, আমার আপত্তি নাই। অইলে তুমার ফুয়া মনাইরে রাজি করো, আর নাইলে বেঙ্গা একটা লাগাই দিবো। কিতা বেঙ্গা করতো? দরকার লাগে তারে বার থাকি বার করিলিমু। এই, এই, হারামজাদা ভাই, আয় ভাই, আয় ভাই। আইলাই যুদি তে বেঙ্গা লাগাই দেও, ওখানে খালি আমারে দেখি হারলে। কিতা খবর? আমার হুবু বউর কুনু সন্ধান পাইছো নি? ও বাবারে, কইন্যা কিতা আমি পকেটো লইয়া ঘুরি নি যে কইতেউ বার করি দিলাইমু? ও হে নি ঘটক? এই, আইজ পর্যন্ত বিয়া দুই চাইরটা ঘটাইছস নি? নতুন ট্রেনিং দের, আমারটা দিয়া স্টার্ট দিলাইবো না নি রে? মনো অয় রে বাবা, আর স্টার্ট অইতো নায়, রায়বারি পেশা বাদ দিলাইমু। রমজান আলী, রমজান আলী, রমজান আলী, রমজান আলী, বেরেক মারো চাই, এরে হুনো। তুমি এই জঘন্যতম সিদ্ধান্ত নেওয়ার কারণ কিতা? নাকি এখানে বেইমানির দ্বারা খাইছত বেইমান খানোর? ওই, লগে সওয়াবও আছে। পাইছত না নি কটাই চাচার লাগি কইন্যা? কিলা পাইতাম? যেনো গিয়া আমি মাতি, অনো গিয়া মনাইয়ে না করি দিলায়। হুমকি দামকি দে। দেখরা নি মেম্বার, নিজর ফুয়া বাপর কিলা বদনাম কর। আমি তুমারে সাক্ষী রাখিয়া এই মুহূর্তে আমি তারে ত্যাজ্য করলাম। ত্যাজ্য, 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 মনাই ত্যাজ্য। আহা, ও চাচা, ইনো চিল্লাচিল্লি করিয়া লাভ আছে নি? পারো তে বাড়িত যাও, তুমার ফুয়ারে রাজি করাও। জীবনেও রাজি অইতো নায় রে বাবা, তার চাইতে ইতা পাগলামি বাদ দিলাও। রমজান আলী রায়বার, তুমার মাথার উপরে মনো কয় শনিয়ে ঘুরার, বুঝছো নি? কিতা প্ল্যান প্রোগ্রাম কররায়? এরে হুনো, বিয়ার প্ল্যান প্রোগ্রাম করো তো লাভ অইবো, আর নাইলে কিন্তু শনিয়ে ঘুরার, কইলাম না নি? ওই তো তোবা, তুমার ফুয়ায় নু ডাইলো পানি দিলার। হুনো রে বাবা, রাগ গুছা করিয়া লাভ নাই। দেখো, বাইলে বাইলে নি সমাধান অয়। ওই, ওই, পারো যুদি তুমার বৌমারে রাজি করাইলাও, বউয়ে যুদি টাইট দেয়, তে মনাই এমনেউ রাজি অইবো। মেম্বারে ই বুদ্ধিখান মনো অয় খারাপ দিছো না, একবার ট্রাই করি দেখিলাই না কিতা? ওই, ও, অশান্তি করিও না, সুন্দর করি একটা সমাধান অইলে আমরাও বিয়াত গেলাম, খাওয়া দাওয়া করলাম। লাস্ট টার্গেট অইলো ফুয়ার বউ, কটাই তুমি রেডি অও। এই বেটা রমজান, তুই কইনা রেডি কর, আমি বাদ বাকি বুঝলাম, বুঝছো নি? ও বা রায়বার রমজান আলী, পারবায় নি ই বয়সী কইন্যা রেডি করতায়? মেম্বার সাব, আরো কম বয়সী কইন্যা রেডি করতাম পারমু। আগে তো বেটায় ঘর ঠিক করতো। হুনো বা রমজান আলী ঘটক, মনাই যে পাগলা অইছে, বুঝরাম না কটাই মিয়ার বিয়া অইবো করি। দেখ রমজান আলী কিতা অয়, আর ইতা বেজালি বিয়াত হামাইস না। আসসালামু আলাইকুম। ইবার টেকার গেরানো ছাড়তাম। কটাই মিয়ায় যে লাম্বা লাম্বা নোট দেখায়, আর মনাইরেও ডর করে। কিতা করতাম? আচ্ছা, আগে দেখি কইন্যা পাই। ইতা বুঝানি যায় না, বেটা যেন আমার তালো, বেটা আমার বাপ বানাই মুখিলা। বেটা বাপ বানাই মুখিলা, কিন্তু বুঝো না তুমি, তুমি এখন তোমার বাপরে বুঝাও। আমি কিন্তু কোথায় যাইতাম না রে বাবা ভাই, বুঝলে নি? ওয়াও, তুমি আমার গো, তারপর লগে মুত পড়ে গেছে বা, তুমি আমারে মারলা কেনে দিলাই? মারতাম না তো হুঙ্গাইতাম নি? মন্তাজ বুড়া যদি ডিস্টার্ব করে, তাইলে জাগা তুমি আর সরজমিনে আমারে ফোনে টাইতে পারলা না তুমি, হ্যাঁ? আমি কতদিন তাকাইছি, তোরে কইতাম, বুঝছত নি রে ভাই? কিন্তু সব সময় তোর মিটার থাকে হাই। ও, তোমারে আমি ফোন দিতাম কিলা? তোমার নাম্বার তো আমি চিনি না। ও কুত্তা এগুর মাথা দিয়া সেভ করিয়া থইলাম না, এখন তো কেউ পাই না। কেনে চিনতে না রে বেদিশা? তুই নু আমারে উঠিয়া কইলে কুত্তা দুইটার মাথা দি আমার নাম্বার সেভ করি থইছস। এক মাথা অইলো কি তোর, আর এক মাথা অইলো তোর বইনর। ও, ও, মনে অইছে, মনে অইছে, মনে অইছে, আমার মাথা নাই বা, তোমার মাথা দি সেভ করিয়া থইলাম। ইটা তোর মাথা, আমার নায়। আট। মনাই নিজে কিতা করবি? ওবা, কিতা আর করতাম, দেখরা নি ইখান উবাই রইছি। আছি মোটামুটি বালা এক সুরত। ইলাম বালা উলা নায়। তোমারে যেহেতু পাইলাম, বড় বালা অইছে, বুঝছো নি? তোমার লগে আমার দরকার আছে। আফজল, তুই বাড়িত যা গি, বেটার লগে আমার দরকার আছে। এই মনাই, বাদ দিলা, বেটারে কুন্তা কইস না। বুঝলাম না, হে আমারে আবার কিতা কইতো? কিতা রে মনাই, মানে কুনু দরকার নি আমার লগে? আহা, বাবা রে বাবা, অত ব্যস্ত অই যাও কেনে? কইলাম তো তোমার লগে আমার মাত আছে, অত লাগি তো খাড়া করলাম। আফজল, মতইরে লইয়া যা গি। বুঝরাম, বুঝরাম, ইখানো কুন্তা উল্টা পাল্টা অইতে পারে। ও আফজল, চলো আমরা তোমার আফার বাড়ি যাই। ও দুলাভাই, অখন আফামনির গেছে যাইতাম নি, নানর বাড়ি যাইতাম গিয়া? না বে বেকুব, তুমরা নানি আমার বাড়িত যাও, এর বাদে তুমরা বাড়িত যাইবা নে, যাও। ও যাও। যাও, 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 তুমি যাও। আল্লাহ, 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 আল্লাহ। পাড়ার মাঝে খাড়া করি রাখি দিলে, ওখানে কিতা কইতে কইলা? কিতা তুই? কিতা রে তুই? বাবা, একটা গোপন সংবাদ পাইলাম। তুমি বুলে আমার হরির লাগি বুলে পুরা আশিকে লেতো। তোমার আমার প্রেম আমি আজও বুঝিনি, ওটা কি গিয়ে হলো? বাবা রে পুতরে, তুমি আর ফিরিস্তা সাজিও না। তুমি অখন মনাইর নানি কাঠগড়াত আসামি অইগেছো। ওবা, আমি যেলান নু অলান খবর পাইছি, ইখান কিতা হাছা নি কও চাই? ইয়া মালিক, ও মনাই, ওতা তোরে কিগিয়ে কইছে? বুঝিলাইছি, ও মতই আর আফজলে। ইয়াল্লা রে পুত, আল্লার কসম, নাকে জিবরায় দিয়া কইতাম পারমু, ইতা একবারে মিছা কথা। আমার আস্তা শরীলে গতর গতর করের, আমার জান লইয়া আমি নিজেও চলতাম পাররাম না। ওতা কুন বেইমানে কইছে? ওতায় লাগাইছে। মন্তাজ চাচা, প্রেম ভালোবাসা বাদ কুন্তা না রে বাবা, ইতা স্বর্গ থাকি আসে, আবার স্বর্গে চলে যায়। যুদি নানি তুমার আমার হড়িরে বালা লাগে, তাইলে আমারে কও, আমার যেহেতু হড়ি, আমি তান বর্তমান গার্জেন। তুমার যুদি বালা লাগি যায় চাচা, আমারে কইতায় পারো, আমি নিজে সামনে থাকিয়া কাজি আনাইয়া তুমার লগে আমার হড়িরে বিয়া দিতাম। যাও। ও মনাই, হ্যাঁ? মনাই, হ্যাঁ? ও মনাই, হ্যাঁ? মনাই, হ্যাঁ? তুই হাছা কইলি নি? হাছা বা। হাছা কইলি? হায় রে বাবা, মনাইয়ে জীবনে মিছা মাতইন না, হাছা কইরা। আসলে, আসলে, বালা লাগে, বালা লাগে, বুঝছস নি? তোর হড়িরে জামাই নাই। আমি হতভাগারও বউ নাই, ওতার লাগি ছাগল তুকাইয়া ডেইলি একবার যাই। হারামজাদা লুচ্চাই, আমার হড়িরে তান বিয়া। মির্জাফর, মির্জাফরি করিস না, আমার হাড্ডি দুর্বল কোম্পানি, আমার হাড্ডি দুর্বল কোম্পানি। বিয়া করতে হারে? আর তুই না কইলি? আমি তো কথা দি কথা লইলাম। ছাগল তুকানি গিয়া আমার হড়ি দেখিও না। আল্লাহ মান, আল্লাহ মান। আল্লাহ মান, আল্লাহ মান। অত সময় কোমরর জুড়া ছুটাইলে মানে বাড়ি যাইয়া, দুদিন আমার এখান হইতে। মুরব্বি দেখিয়া সইলাম না। দেখো চাই বা সোনা, দেখো চাই, দেখো চাই, দেখো চাই বা সোনা। কিলা কইতাম শরমও করে। আর না কইয়া তো উপায় নাই। ও কটাইজি, ও বা হালা হাঙ্গা যখন করতা শরম আয়া ধইলাও। কেন ধইতায় রে ভাই? যেখানে ফুকরিত, ফুকরিত হালাইয়া দিল। তুই শেষ, এক কাম কর, বাবুর বাড়ির কাছে যাও, যাও না ধইলাও। আব্বা, হ্যাঁ? আপনার চা। হ্যাঁ, খুব সময় খানো দিছো গো মাই। বড় টেনশনো আছি, বুঝছো নি? আব্বা, হ্যাঁ? কিতা অইছে? কুনু সমস্যা অইছে নি? সমস্যা বলতে আসলে না, না, তেমন কুন্তা নায়। কেনে আব্বা, কিতা অইছে? আমতা আমতা কররা কেনে? কুন্তা কইতা নি? আসলে বয়স তো কম অইছে না বেটি। ই যে সয় সম্পত্তি, আমি যদি একতা মরি যাই, ইতা কে দেখবো? ইতা কিতা কইন আব্বা? আমরা দোয়া করি আল্লায় আপনার হায়াত বাড়াইয়া দিতা। আর আল্লায় যদি আপনারে মায়া করিলাইন, অততা চিন্তা করে কেনে? আপনার তো ফুয়া আছইন। ইগুর উপরে বিশ্বাস নাই গো মাই। আখতা নায় নি উল্টা পাল্টা করিয়া সারা সম্পত্তি খুয়াইলিবো। তে কিতা করতা আব্বা? তাইন ছাড়া তো আপনার আর কেউ নাই। ইতা সম্পত্তি কারে দিবা? কে কইলো নাই? আমার লক্ষ্মী একটা বৌমা আছে। আমি চাইরাম সারা সম্পত্তি তুমার নামে লেখিয়া লইতাম। ইতা কিতা কইন আব্বা? আমি সম্পত্তি কিতা করতাম? আমি সম্পদর কিচ্ছু বুঝি না। বুঝাইয়া দিলে বুঝবায় বেটি। আমার সারা সম্পত্তি যদি তার আতে দেই, তে বেলালে খরচ করবো। আমি চাইরাম আমি আমার সম্পত্তি তুমার গেছে দিলাইতাম সমঝাইয়া। ঠিক কইছইন আব্বা, আমার নামে যদি সারা সম্পত্তি লিখিয়া দেইন, আপনার ফুয়ায় কুনুদিন লড়তা পারতা না। কিতা চিন্তা করো বেটি? এরে হুনো, দেখরায় নি? এই সম্পত্তির কথা মনো অয় আমার চউখেদি পানি আইছে। কিতা চিন্তা কররা কইলো? জি না আব্বা, কুন্তা চিন্তা কররাম না। আপনার যেটা বালা মনো অয়, অকটা করউক্কা, আমার কুনু আপত্তি নাই। ও বাবারে চিন্তা মুক্ত করলায় গো মাই, বুঝছো নি? তুমি কাইল নানি মনাইর লগে মাতিয়া বাবারে এখান বিয়া করাইয়া দেও। বিয়া যেদিন করমু বাদর দিন সম্পত্তি তুমার নামে লেখিয়া দিলাইমু। কিন্তু আব্বা। কুনু কিন্তু নাই বেটি। কটাই মিয়ার কুটি টেকার সম্পদ কটাই মিয়ার ফুয়ার বউরে দিয়া কুটিপতি অইবায় তুমি, বুঝছো নি? এতে তো তুমি গর্ববোধ করতায়। ঠিক আছে আব্বা, কিন্তু তাইন আমারে সাফ সাফ না করি দিছইন। ই বিষয়ে যদি আমি তানর লগে মাতি, তাইলে আমারে সুজা বাপর বাড়ি পাঠাই দিবা। হ্যাঁ? কুনু সুযোগ রাখছো না নি মাতার? ওই ঠিক। আরে, করতা চেষ্টা করি দেখিলাও। না আব্বা, তাইন সাফ সাফ কইছইন, তাইন বাঁচিয়া থাকতে ইটা কুনুদিনও সম্ভব নায়। এক ফুয়া তো, জানে দে না, নাইলে মারিয়া ফালাইলাম অনে। ছি ছি আব্বা, নিজে বিয়া করতা করি ফুয়া মারিলতা নি? পারি না তো। ও বেটি, দুনিয়ার বেশিরভাগ বেটিন্তে বেটাইন্তরে মাউগা বানাইয়া রাখইন। তুমি পারলায় না নি আমার ইগুতারে ইলা রাখতায়? আব্বা, আপনে দেখি বিয়ার লাগি একবারে খাল চামড়া ছাড়ি দিছইন। না গো মাই, খাল চামড়া কুন্তা নাই, খালি এখান বিয়া করবার চাই, এছাড়া আমার কুনু উপায় নাই। ইতা মাতিয়া লাভ নাই আব্বা, সারা সম্পত্তি কুনদিন লেখিয়া দিতা, হউ মাত মাতইন। বান্দি বেটির চাও, বিনা স্বার্থে কটাই মিয়ায় মিলাইন না পাও, মনাইরে রাজি করাও, সারা সম্পত্তি লইয়া যাও। মাফ চাই রে বাবা, আমার পক্ষে ইতা সম্ভব না। সম্ভব নায়। দেখিও, কটাই মিয়া হাঙ্গা করিয়া উঠালবা। ও কইলাম, হ্যালো, আমি যে বাকরি, রমজান ঘটকরে বাকরি। কত বড় কপাল তুই। ওইখান থাকি কথা বাকরিয়া নিয়া মরে বেজ্জত করি। আমারে মারে, আমারে কিতা? ও, চাচা। এই কিতা বা, এই কিতা বা? তাহলে মেম্বার নি? অত ডরানির কিতা অইলো বা? আরে না, পেরেশানি কই থাকিয়া? ওরে বাবা, হায়াতর মালিক আল্লাহ, রিজেকর মালিক আল্লাহ। হে অত বড় কপাসর, হে বুলে আমারে দুনিয়া থাকি উঠাই নিতো। ছাত্তি ওলা হাতারি করে কয় আমার দম বার করিলিতো বুলে। কে বা, কার কথা কও? মনাইর কথা কইরায় নি? তুমি দুষ কিতা করছো? ও বেটা, তুমরা তো জানো আমি গৃহপালিত হাঁস মুরুগ পশু, না না, টুকু টুকু, গৃহপালিত হাঁস মুরুগ পশু পঙ্খির মালিক। মাঝে মধ্যে আমার গরু ছাগল হাঁস মুরুগ তা হারি যায়, অউ যাই তুকানি। অয়, অয়, জানি তো। আর কুনু হনো তুকাও না, খালি শাবানা বেটির বাড়িত গিয়া তুকাও। না রে বা মেম্বার, হারা গাঁও তুকাইয়া তারার বাড়ি যাই। অউ আমার শরীলর ঘাম ঝরের দেখিয়া মায়া করি চা বিস্কুট পান এক টুকরা খাবায়। অতার লাগি আমারে বেইজ্জত করিলতো নিঙ্গা কপাতর বাচ্চায়। তুমি কুন ছাগল তুকানিত যাও আমরার জানা আছে, অনে দৌড়াও কেনে? ওই, ওই, বাবা, অখন কিতা বেটির ঘরো হামাই গেছলা না কিতা গিয়া? বাবা রে, সুযোগ পাইয়া আমি এতিমর লগে, বউ নাই যার হে বড় এতিম, আমি এতিমর লগে সৎ ব্যবহার করায়। ও বেটা, আমি যদি মনাইর হরিরে বালা পাইয়া থাকি, তে আমি রাইট আছি, কারেক্ট। তাইরও জামাই নাই, আমারও বউ নাই, না করিলাই না এখান সংসার, ইনো দিশর কিতা রে? ওই, ওই, ইখান ঠিক আছে, সবরও সবতার দরকার। আচ্ছা, ঠিক আছে, আমি একবার মাতমুনে মনাইর লগে। কুনু লাভ নাই মেম্বার, ইগুর আস্তা শরীলে চায়না পার্স, ফাঁকদি ফাঁকদি গরম অই যায়। অউ মাত মাতছিলাম করি আমারে নালে বাতারে বাজাইলিছে, এর বাদে কইছে যতখান দেখবো, অতখান বুলি আমারে দৌড়াইবো। ও কিতা কও চাচা? মনাইয়ে তুমার গাত আত তুলিছে? মনাই তো অত বেয়াদব নায় রে বা। ও বেটা, বিশ্বাস অর না নি, আমি নিজে ভিকটিম, আমি নিজে সাক্ষী দিরাম, আমি মুরব্বি বেটা, আইজ মরমু না কাইল মরমু, মিছা মাতমু নি? আচ্ছা চাচা, চিন্তা করিও না, মনাইরে পাইলে আমি কেন জিকা করমু। জিকা করিও রে। আর অখন যাই কি? যা রে পুত। আইও বা। যা, যা। আরে ফিরিত রে, আরে ফিরিত, বুড়া বয়সে ফিরিতর কুনুকিয়ে মূল্য দেয় না। ফিরিত করছে যেজন জানে সেজন, ফিরিতের কি বেদনা। সখী তোরা প্রেম করিও না, ফিরিত বালা না, সখী তোরা প্রেম করিও না। না রে বা বন্ধু, এরে, ই যে ঘটনা তুই কইরে আমি তা জানিও না, বুঝছস? দূর বেটা, আমি জানলে তো কইলাম অনে। আচ্ছা, আচ্ছা, দিনও বন্দিশ মাতবো নে, বাক্কা রাইত অইছে। কিতা গো? অত সময় লাগলো নি আইতে? ইয়া আল্লাহ মাবুদ, একলা মানুষ আমি, আর ঘরর অত কাম, ইতা কে করবো? আমি ছাড়া আর কেউ আছে নি করার? আরো লেট অই গেছে, অইলো না। আব্বার লাগি কুন সময় ধরি আমি বার চাইরাম, তাইন তো খাইলাও না। এ? বাবার বার চাইতায় কেনে? তাইন কই? ঘরো আইছইন না নি? আমি কিতা কইতাম? তাইন তো এখনো বাড়িত আইছইন না। হে? ইতা কিতা কও? এরে, আমার হালাগুতা খাইয়া ঘুমাইছে নি? না, না, তারে তো লইয়া আইছি বাথরুমো। এরে, আব্বায় তো ইলা কুনু সময় দেরি করইন না। বিষয়টা কিতা? না, আমার কারণ কিতা জানো নি? বেটারে যে আমি বিয়া করাইয়া দিরাম না, অতার লাগি অত বেটা বাক্কা আপসেট অই গেছে। এরে, হুনো এখান কথা। ইতা অইছে কি আমার ডর দেখাইরা। যাতে আমি উঠে কইবা, লেফট লইয়া গে বার অই যায়, তাহলে তুকানি। কিতা লাগাইছো, ঘরো আও না, অত লেট কেনে, অত রাইতে কেনে আও? তাইন উঠে কইবা, আমি আর ঘরো দুয়ারে আইতাম না। এর মানে আমি তানে বিয়া করাই আইতাম। আমিও বাপর বেটা। আমি ওরে শিব অইয়া বইতাছি। দেখি কার দৌড় কতখান, বুঝছো? যেটুকু দেখবা ফোন টোন দিয়ার না, গিয়া তুকিয়া বার করিয়ার না, এমনেউ আইবা। আর যাইবা কই, ঘর থাকি আর যাইবা কিন্তু কুনুখানো। ঘরো আইবা, আইয়া দেখবা তো আগলো, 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 সুরর এখান লইবা বা, লইয়া খাইবা, পেট টানাইবা, এর বাদে গিয়া আগলো সরি আত মুখ ধুইয়া উঠিবা। হুনো রে সোনা, তুমরা ই বাপ পুয়ায় যে বিরিং লাগাইছো, আল্লায় জানইন কুনদিন ইটা শেষ অইবো। বাসা, তুমি অত মাথা ঘামাইও না, অত মাথা ঘামাইও না। রাইত কয়টা বাজে? হুতো আইয়া। এবার দিকে আছেন। এ রে, আফজল, তুই না উঠলি কেনে? এ রে, তুমি কিতা তার রুম দেখাই দিছো নি, কুন কুটা ঘুমাইতো? ওই মনে যায়, কুন কুটা ঘুমাইতে পারবা? আবানির বিয়ার আগে আমি আবানির কান্দে ঘুমাইতাম। অখন আবানির বিয়া কি দিয়ে? অখন আবানির মাইর কান্দে ঘুমাই। এ রে, তুমার বেদিশা ভাই এতে কিতা মাতে দিশা আর রেখা? এ আফজল, তুই বাক্কা বড় ফুয়া, বুঝছো, তুই বুঝদার মানুষ। ইতা মাত লইবো, তুই হকুটাত গিয়া ঘুমা। এগুলা তো আমি আর তোর আফামনি ঘুমাইতাম, বুঝছস? ও দম্ভ, মাইক ভাই। আমি নেড়েছি না, আমি একলা ঘুমাইতে পারি না, জীবনেও ঘুমাইছি না। মাইক ভাই, কত বড় জাবর বুতর। রাত কিনি আমি ঘুমাইলি না নি একলা একলা, আমারে বুদ্ধি নানি উড়ে লিয়ে ফাঁকাই দিত না। দিস না। এ দূর যা, গা মাখাল কি আনো? তে কিতা মাত্র উল্টো পাল্টা? তুই হগরে যা, হগরে গিয়া ঘুমা। আমরা ঘরো আনি কুনু জাত জিন ভূত নাই। যা রে ভাই, যা। সকাল যা, সকাল যা, ঘুমাইতে দে। বুঝলাম না কুনতা। হে হুরুতার জাত, ইগুলো কি ইলা মাতরা কেনে কওছাইন? হে ছোট মানুষ, ঘুমাই যাও কুনু। তুমিও ঘুমাই যাও, আমি নিচে ঘুমাই যাই। যাও রে, দুখ জানে ওলান কইরা। জানে ওলান কইরা ফুটবল জেলার শট মারে না। শট মারিতা। তোর পা ফান্তা ধরছি, ভাই, হগরে যা। ভাই, কি দিন না? হগরে যা। বুঝলে না, আমি নাই। আচ্ছা, ঘুমাই যাও। কই ঘুমাইতাম? তুই জানোস না নি? তোর কান্দাত আর আমি কুনু মানুষর কান্দাত ঘুমাই না। কিলা চিল্লাই? বেটা মানুষর কান্দাত ঘুমাইবার খেদমতি করে। চিল্লাই না। শরম লজ্জা কিতা আমার ধইয়া খাইলিছ? ও, ধইয়া খাইলিছ, ধইয়া খাইলিছ। কিতা করতা? উপরে ঘুমাও। তুই ঘুমা, তুই ঘুমা। ইটা কিতা শুরু করছো? ও, আমি তোরে দেখি দেখি ঘুমাইমু, বুঝছস? আমি উপরে ঘুমাইয়ার না, তুই ঘুমাও। ওগুরে গেছে দিবে নি? ঠান্ডা লাগি যিবো। ও মরি যাই। ইয়াল্লা, তুমি বেমার লাগি না, আমি ঘুমাইতাম। আচ্ছা, তুই ঘুমা। ঘুমাইতাম। এরে, এরে, মুরাই। আতো ধরিস না, আতো ধরিস না। ইলা আমি ঘুমাই না। বালিশটা লইয়া আমি আর পারি না। কিতা রাখতে তুই? তোর কান্দাত আমি ঘুমাই। আল্লাহ। ঘুমাও না। চিল্লাই না। আল্লাহ, বুঝছি। এরে, আমার কথা হুনো। নিচে ঘুমাইলে ঠান্ডা লাগবো। আর তুমি বেমার পড়লে অত সকালানি বালাও না। তুমি কেন বুঝো না কেনে? এক কাম করি হুন, এনো ঘুমাই যা। আমরা হগুরো গিয়া ঘুমাই যাই। না, না। ঘুমাই যাই। ও মনাই! মনাই! এ? ও মনাই! কিতা বা, কই আছো তুমি? ও ভাই, ভালো। বাবা? হ্যাঁ? ই তুমার লগে না বা বেটি? তুমার হাতর না রে পুত। অবশেষে বাবা, ফরজ কামখান আদায় করিলাম। আল্লার দুয়াই বাবা, টাটা বালাইতো সকাই পুরো গাই গাড়া, আপনে তো কিতা করলাই, বিয়া করি লইয়া আইতো নিবো। বাবা, বালায় বালায় কইয়ার, আমার মান ইজ্জত লইয়া খেলিও না, বেটিরে বার করি দেও। বেটিরে বার করি দেও না, কিয়ামত ঘটাই দিমু কিন্তু। ও মনাই, ইতা কিতা মাতস? তোর বাপে কিতা বিয়া করতা পারইন না নি? অন্যায় কিতা করছইন? শরীয়ত মতে বিয়া করছি রে পুত, বুঝছো নি? অউ দেখো, সাক্ষী অইলা মেম্বার আর রমজান আলী ঘটক। আমারে জুরে সাক্ষী দিছইন রে বা, আমি রাজি আছলাম না। এরে, বিয়া কইরা লইয়া আইছইন যখন, তে আর কিতা করবায়? বউ ঘরো তুলি। আহা, সাবিনা বেগম, আবিদা আক্তার সুমনা, তুমি বিষয়টা বুঝরায় না। আমার বাবায় তো আমার লগে চ্যালেঞ্জ ধরি ই কামটা করছইন তাই। জিতছি তো, পারছত নি আটকাইতে, হেঙ্গা করিয়াউ ছাড়ছি। হুন মনাই, যা অইবার তো অইগেছে। অখন ইতা ঝামেলা না করিয়া তোর নতুন মারে ঘরো নে। অয়, আগে কইন্যার মুখ দেখিলাই। দেখি গো মাই, তুমার মুখখান। ই কিতা সর্বনাশ! ই দেখি আমার আম্মা। ও বা, ও গুলামর বউ কিতা করছো? ও বিজামলার বাচ্চা টাটা বালাই দিছো। ই তো দেখি আমার হরিরে বিয়া করি লইয়া আইছি। খাড়া, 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 খাড়া। কেনে বেটা? আমি তো শরীয়তর বারা গেছি না। আম্মা, ইতা কিতা করলায়? বিয়ার যখন দরকার আছিল, আমরারে কইলায় না কেনে? ও, এবারে তোর বুড়ি বেশি করে বেশি কুনানো, ই বুড়া কালে কিতা করছো? আমি রাজি আছলাম না গো মাই। কাইল সারা রাইত তোর হউ আমার পাও ধরি পড়ি রইছে। এরে হুনো বাবা মনাই মিয়া, নিজর স্বার্থে ফুয়ার গেছে আরা যাইতো না, এর লাগি হেঙ্গা করিয়াউ ছাড়লাম। অতার লাগি আমার হরিরে বিয়া করিল তারি ভাই, আর কিতা তুমি দুনিয়াত কইনা পাইছো না? কিলা পাইতা? আমি যেন ফিটিং দেই, তুই অনো গিয়া বিয়া ভাঙ্গিলাস। এখন পারবে নি বিয়া ভাঙতে? বিয়াইন শাবানা উরফে কটাইর বউ, আটো। ওবা খাড়া, মেম্বার, কামটা কিতা শরীয়ত মোতাবেক নি? ওই ভাই, ইটা তো আরো ভালা অইলো, তুমরার সম্পর্ক আরো গভীর অইলো। আচ্ছা, তাইলে জিতলো কে আর হারলো কে? তুই না আমি? আমি জিতিছি রে বাবা, চিন্তা করি দেখো। অত চিন্তার সময় নাই, আটো আমরা বাসর ঘরো যাই। Tata, bye bye.